ខ្ញុំធ្លាប់ចេញការ live ហ្នឹងច្រើនលើគូសំដែរពាក់ព័ន្ធមួយការរើសគម្រោងហ្នឹងហើយដូចខ្ញុំមិនទៅលក់គម្រោងច្រើនដូចគេគម្រោងនៅក្នុងទីផ្សារឥឡូវនេះច្រើនណាស់បាទប៉ុន្តែខ្ញុំមើលពីភាពចាំបាច់របស់ប្រជាពលរដ្ឋយើងបច្ចុប្បន្នខ្ញុំមើលពីទឹកលុយកម្រិតទឹកលុយរបស់ប្រជាពលរដ្ឋយើងបច្ចុប្បន្នហ្នឹងត្រូវអាណាដែលចាំបាច់ណាហើយបើខ្ញុំយកអាហ្នឹងយកវាទៅលក់ខ្ញុំមិនមែនឲ្យតែគេឲ្យគម្រោងអត់ឆែកអីទាំងអស់ហើយចេះទៅលក់នោះទេបច្ចុប្បន្ននេះប្រជាពលរដ្ឋយើងមើលជាមធ្យមបាទគេហៅ GDP per capita បាទបានន័យថាចំណូលជាមធ្យមប្រចាំឆ្នាំរបស់ប្រជាពលរដ្ឋយើងគឺត្រឹម1600មួយឆ្នាំ1600ជាងឯណាអញ្ចឹងប្រជាពលរដ្ឋយើងគាត់នៅមានចំណូលទាបមែនតែនណាទាបខ្លាំងអញ្ចឹងអ្នកណាដែលគាត់មានលទ្ធភាពគឺគាត់អាចត្រឹមទិញនៅអីវ៉ាន់ណាដែលចាំបាច់បំផុតសម្រាប់គាត់ណាទិញនៅរបស់ណាដែលចាំបាច់បំផុតសម្រាប់គាត់ដូចជាផ្ទះដូចជាផ្ទះអញ្ចឹងសូម្បីតែក្រុមហ៊ុនរបស់ខ្ញុំដែលខ្ញុំបង្កើតឡើងហ្នឹងក៏ជាមួយដៃគូហ្នឹងក៏ខ្ញុំដាក់ឈ្មោះ Homes ហ្នឹងទៅមុនដែរខ្ញុំដឹងថាឈ្មោះហ្នឹងសាមញ្ញហើយណាក៏ស្គាល់ហេតុអីពោះមនុស្សគ្រប់គ្នាទាំងយើងទាំងគេគឺចាប់ផ្ដើមចេញពី Homes ហ្នឹងទៅមុនពីផ្ទះដែលយើងរស់នៅហ្នឹងពីពួកអីផ្ទះដែលយើងរស់នៅហ្នឹងវាជាកន្លែងមួយដែលចាំបាច់បំផុតសម្រាប់អាចឲ្យយើងចិញ្ចឹមគ្រួសារបានសម្រាប់ឲ្យយើងកិច្ចចេញពីភាពស្មុគស្មាញនៅកន្លែងការងារຕົកវាម្ដុំមកដល់ផ្ទះវិញយើងមានកន្លែងសម្រាប់សម្រាកលំហែជួបជាមួយមនុស្សជាទីស្រឡាញ់របស់យើងយើងហៅថា love ones ណា love one ហើយអ្វីដែលពួកយើងចេញទៅបន្តបេសកកម្មរាល់ថ្ងៃហ្នឹងគឺរឿងហេតុហ្នឹងគឺមានតែរឿងថាទៅធ្វើដើម្បីអីរាល់ថ្ងៃចេញទៅក្រៅហ្នឹងដើម្បីអីដើម្បីណាសេចក្តីសុខសុវត្ថិភាពរបស់ខ្លួនឯងហើយនឹងមនុស្សជាទីស្រឡាញ់របស់យើងអញ្ចឹងផ្ទះគឺជាកន្លែងមួយដែលគ្រួសារមនុស្សជាទីស្រឡាញ់របស់យើងនៅជុំគ្នាអញ្ចឹងជាកន្លែងមួយដែលយើងត្រូវការចាំបាច់ដើម្បីឲ្យមនុស្សជាទីស្រឡាញ់របស់យើងមានម៉ាស៊ីនត្រជាក់ណាមានកន្លែងមួយទឹកមានកន្លែងញ៉ាំបាយណាមានកន្លែងគេងមិនត្រូវកម្ដៅថ្ងៃមិនត្រូវភ្លៀងមិនត្រូវសត្វល្អិតមកយាយីហ្នឹងគឺយើងត្រូវការផ្ទះហ្នឹងឯងអញ្ចឹងបានជាយើងមានគម្រោង Royal Platinum ដែលមានទីតាំងនៅទូកូនហ្នឹងកន្លែងហ្នឹងគឺជា home ហើយណាជា home ថ្ងៃក្រោយពេលដាក់អគារហ្នឹងហើយវានឹងក្លាយទៅជា perfect home សម្រាប់អ្នកដែលគាត់មានលទ្ធភាព85,000អីហ្នឹងទៅទិញហ្នឹងវានឹងក្លាយទៅជា perfect home សម្រាប់គាត់ពោលទំហំគេលក់ចាប់ពី50ការ៉េទៅណាក្រុមហ្នឹងយើងនៅអត់កើតទេណាអ្នកណាគេសន្សំលុយខុសគ្នា10,000 20,000ទៅរទិញ27ការ៉េ30ការ៉េ32ការ៉េហ្នឹងគឺនៅអត់កើតទេណានៅអត់កើតទេបាត់ទ្វារមុខបាត់ទ្វារក្រោយហប់តែខ្យល់អុកស៊ីហ្សែននៅក្នុងបន្ទប់ហ្នឹងសម្រាប់ដកដង្ហើមមកគ្រប់បើក្នុងម៉ាស៊ីនត្រជាក់ដាច់ហ្នឹងក៏អត់គ្រប់ផងណាយើងដកយូរទៅយើងមានអារម្មណ៍ថប់ដង្ហើមហីគំថាឥឡូវយើងនៅរយៈពេលវែងយើងនៅតែធំយ៉ាងច្រើន2អាទិត្យទេយើងមានអារម្មណ៍មូម៉ៅណាព្រោះអុកស៊ីហ្សែនដែលនៅក្នុងហ្នឹងมันអាចចិញ្ចឹមយើងគ្រប់ទោះយើងបើកម៉ាស៊ីនត្រជាក់ទោះយើងបើកប្រអួចបើកទ្វារអីបន្ថែមណាអញ្ចឹងទំហំប៉ុណ្ណេះសម្រាប់អូតែលគេនៅរយៈពេលក្រោយមួយសប្តាហ៍ហ្នឹងអូខេនៅបានតែបើសិនជាលើសពីហ្នឹងយើងនៅអត់កើតទេអញ្ចឹងទំហំ50ការ៉េមែន developer សិង្ហបុរីណាក្រុមហ៊ុន Swan and McLaren ហ្នឹងគេតកុះធំធំធ្វើឲ្យលក់ថ្លៃចង់ឲ្យប្រជាពលរដ្ឋយើងអស់លុយច្រើនទេណាគេយកដី8,000ការ៉េយកមកណាយកមកធ្វើតាអាគារ20ជាន់ជាងណាហើយគេធ្វើបន្ទប់ហ្នឹងដោយសារអីគេចង់ឲ្យថាអ្នកដែលនៅហ្នឹងជា home ហ្នឹងគឺនៅដែលមានក្តីសុខមិនមែននៅ
ดอยปะบ้านนู้ท็อปต่างห้ามเลยนะอันนั้นเรื่องรอยาวเปลิดเนี่ยให้กลุ่มร้องขอยมาเตี้ยนะยมยมดังทางกลุ่มร้องเนี่ยอ๋อนี่นะแล้วกูมีเฉินนั่นไหนนั่นไหนอ๋อเต้กลุ่มร้องมนุษย์ติงมีเหลืองปีมนุษย์ติงมนุษย์มาประเภทติงหนึ่งใบโอนสเตย์หนึ่งใบรูนั้นมนุษย์ประเภทที่ปีติงหนึ่งใบวินิโยกยมมาจูลอ๋อมีนิสเซนที่นะให้บัตรสินเชื่อกลุ่มร้องนะได้ยื่นมือตื้อโอนสเตย์นั่งก้าวให้ยื่นติดจ้างวินิโยกปีนั้นก็มันนั่งบัตรสินได้ยื่นคลุนไอยื่นมันตั้งนั่งบ่อนังนะกลุ่มร้องมาจนนู้นยื่นกึศแทไอ้นะสมัยสมัยให้กงจันบ่าวเกดีไซน์เนี่ยกากูดีไซน์นั่นกูกูชูลเหมือนดื้อมากกูจะนี่มาสะอาดมองนะจังดะนั่งไอ้เตอร์จะไอ้นะจังมีนแปรตัดมวยครูนไอ้สมัยกลุ่มร้องนั่งก็กีเธอบ้านได้กูหอยมีนแปรตัดมวยเนาะปัญไตสำคัญไปแต่ไปยังเต็งหัวยังตะมีนแปรตัดหน้ามวยสมัยกลุ่มร้องยังเหมือนไอ้เวียนไอ้เตอร์รู้ตีนะอันเช่นก็เมื่อจันบ่าวการดีไซน์นั่งยืงมือเจ็ดสดายบะซึ่งจิตตีก็ไหลมุ้ยนั่งยืงเต็งหัวยืงตะนายอัดไอ้เบอร์ทายยืงอัดเต็งให้ยืงอัดตะนายครูนายทีชูลอยเก็บปีนักยืงว่าครูนยืงยืงมันตะนายปะนะนะช่างไงปีก็ไหลเพื่อกานะเถื่อเพื่อจะราจอเวนช่างไงนั่งก็ไหลมุ้ยได้วิอาจมีนจะนึกละอ้อมาจะนู้นในเกย์โยจะ selling pointปนไตเพียบจำบัดอัดเมียนเพียบจำบัดเนยน่ะเพียบจำบัดเนยกับไลน์จีโฮมจีกับไลน์ในยื่นไอโกรครูซาบอยยื่นบานนะไปเดินเอายื่นเมียนโกนยื่นเมียนได้ผับปนนะยื่นเมียนยื่นจีกับไลน์มุ้ยได้ยื่นพัดดอลสกได้สับสเปียมก็ลอยขึ้นเหนือบานช่วงบ่ากับไลน์ก็ได้สมาร์สมัยสมัยอับยื่นเตลิงนะเท่ากับไลน์นั่งล้อปนไตขยมเตลีนมาชนามันมาดองปีดองขยมเงินบองปลอมเหมือนเนี้ยกดขยมซามาสู่ขยมหรือขยมจ้องติ้งได้นึกก็ซัวตะไลมันบ่เชียงดับเมินบองเอ้ยเนี้ยได้จ่อพลอยเชียดมากระเนาะแต่ปีใบเมินเกจิเตอร์จีมาลานตรอยตรอยเป็นนังกิโลแต่ปีใบเมินให้บองไอ้จะติ้งดับเมินเชียงเลยก็ให้บองบานพลอยนะเต้บองก็ทำมาชนามยังไอเตลีนมาดองให้เจ้าบองติ้งมาชนามเตลีนมาดองมาจำใบติ้งเถอะให้บองไอ้ชัวเกเตอร์ปัจจัยประหลาดยังอ่ะแล้วนั่นคือถือกาเพียบจำบัดมามุนสันหน่อยนะเอาไว้ได้เฉียโฮมบ้านไม่เกิดโฮมโฮมเติมมุนกี่นะเศรษฐกิจทะเลดอลบาทไม่ก็มันนึกมันอาจจะเป็นเตี้ยแต่หนึ่งพลอยทนอได้นะคือเนื้อแต่ถือกาโฮมหนึ่งไงจังโฮมเติมมุนกี่ไฮทีปีนั่นคือเรื่อง investment investment ปุ่ยยังเรื่องนั่นนะเรื่องตื่นนั่นนะเกิดจูจีอาไม่ไอ้ไม่สัจจะยังนะแต่ขยมขยมซ้อมเรือโยกุมโรงนะได้มีนำเรือการขปุหายนะการกดกลุ่มตีบกลายนะได้จิตออกได้สองโอเคกลายนะได้จิตออกได้สองให้กลายนะได้หอบตบจูหลับบานอินเวสเมนต์คือในตรงนั้นหายในไปได้มีนเหมือนนู้ดในกลายนั่งสัตว์ตาชิมเหมือนนู้ดได้มีลาดพีไอจูเลยไทยไทยอ่ะนั้นยืนหนึ่งเคยมีนห้างกาแฟยืนหนึ่งเคยมีนพอยในท่านยืนหนึ่งเคยมีนสลาเรียนแนวนั้นมาโจลมาในไงนะโจลมาในไอหนึ่งแต่มาดองจังยังเคยมีนมีนเฉินเหมือนแต่ในดมกลมโรงในขยมหลวงนั่งจังดอยซาแต่กาเมื่อเคยเนี่ยเพียบจำบัดแทไปจีบปลอดยืนในกลมรัดแน่นะเถื่อกาโฮมโอเคเนี่ยวินโยกิเถื่อกาไอกิเถื่อกาอินเวสเมนต์กิเถื่อกาจมโนลจำนวนนั่นคือถ่ายการชูลนะให้ชูลบางยังถ้าชูลนั่นอะไรกระดาลไพรนะชูลนั่นชีกรงชูลนั่นเลิกก่อยำสู้ท่ามีนปิ่นนึกปีหน้าเต้นนั่งให้บอลมีนมันนึกปีหน้าเต้นนั่งให้สู้ท่าอาชีอาเกนั่งเก็บบ้านมาปีหน้ายังมาเอาตันี้ยังเก็บบ้านมาปีดักตะลางตะไลนั่งไงนักตะลางตะไลดับไปกี่ตะลางตะไลตั้งกี่ชั่วยังใบชนะพอนปีใบชนะนั่งเต๊ะเดชอาดไปดอยยูนิตว่ายังนั่งนั่งละฮุดนะชั่วเตี้ยอัดบ้านเถ้าบ้องมันในจิมันหน่อยคอนโดมีมันในจิมันฟรีบ้องโผล่หนอกนี่ดังให้มาเกรย์ฉลองปีเปิลกะแต่มาลาไปอ่ำกะให้ดับไปยังติงจีจีจินนั่งบ้านแบบเมินปีเมินนะตีมุ้ยจะติงอย่างยูนิตได้ในอัดเก่าพายสามสิบเกรย์นะบ่าจินนั่งเนี่ย
ไอ้ที่ปีจีจีกรงนะคือลุทูเหมือนปีเหมือนปัตย์หนาคือต้นนู้นถ้าไปยื่นอัดต้นนู้นปีหนาคือต้นนั่งนะปีหนาคือมันชูลฉันรอไอ้เจ้าหน้าตัวได้ยื่นติ้งคือมีหนึ่งปีนั่งบ่อท้ายยื่นเหมือนโยมกันกับมันเอาสมัยนั้นคือนั่งที่คือโยมแบบสมัยเรื่องไอ้เต้าจะเลือกปีหนึ่งนั่งวิ่งมีไฮพอลเซนี่อ่ะเรื่องค่ะนั่งกับไล่มวยเดลโอ้ยแต่สภาพสโลสอาดนะใส่ๆนั่งยำสู้ท่ายืงนั่งหอไงนั่งมีนไปจะมือเตะสีสระสะอาดนั่งไงยืงหอไงนั่งยืงทุกคาทึ่งไม่เอาแต่จับม้าอ่างแต่หลับแต่เตะวิ่งหยิบจอมทึ่งมาโหทุ่งยำจุ่มคณีหายนอมคณีมือตัวตัวติดเกงบัดได้นั่นมาติดยืงทึ่งทุ่งบ้านนั่งแผลมตัวแบบมวยไงบัดได้นั่งให้ยืงมีนไปเลยนะตัวอาแฟนตาซีกุมร้องเฉยๆคิดลุแฟนตาซีกีทัวยืงนั่งสระมาสระไม่โดยยืงนั่งหอแต่พบเซนนะพูดโดยยืนนั่งมหาสถัยมาปีดูไบมหาสถัยดูไบไอ้เบอร์มันเนี่ยมันเนี่ยเอาไงนั่งคือ GDP per capita มาปอนประมวยอ้อยนั่งนะโยใส่กีเตอร์แฟนตาซีจมวยอะดังก็ได้สมัยเราเวอร์วีนั่งวีแมนยืนอ่ะน้องสถัยโอเคมาปีฮ่องกงมาก้าวไอเด็กกีมีนมาจีนไวสเตอร์กีมีนลอยกีโจกีมาเด็กนั่นนั่งส่วนกีมาเด็กแมนนุ่งกีมาเด็กอยากไปแมนสกมายังมีอะไรกี้มีดิสนีย์เวิลด์นะมีอะไรกี้โอเคมาเนื้ออยากไปยูนั่งมีอะไรกี้สมัยแบบโอเคนะกี้มันเนื้อกี้เนื้อก้าวตีเซวากรรมตูเตอร์บ่อยืนนั่งคือบ้านมากับดอกกี้มาอยากไปได้กี้มาเอ็นจอยกี้ฮาวท่าฮันนีมูนสเตจนะยิงทรอไปยันปีคัลเจอร์ช็อคอาตมนาการที่มวยฮันนีมูนสเตจนั่งอันนั้นคือไงก็สะอาดแต่ประตอปีกอดแอดเจสกอดหายกอดจับดามนึกชีวิตได้กอดทรอบในมุนมาวนั่นคือข่อยไปเปียดติดยังเฉินเปียดติดกอดนู้พอปีนังมากอดยุ่มนักเตะหอบตะบัดเลยสมัยยื่นกระดอยนะเอายื่นตะนาวมาได้ยังเฉินปานเปียดติดเลยติดติดใบแล้วจับดามยุ่มนะเตียนลุ่ตะเคืองไงตะหอนลุ่ตะเคืองนานะเราหนังบานบายสะชูไข่เฟอร์นั่งเกี่ยบพอได้นะเกี่ยขมายพอได้แกวินังเตมีนแมคโดนัลนะฉันจังขอยไปเปียดติดก้อนมีอารมณ์นักเตะก้อนก้อนนายหมาในก้อนแมนเตอร์ไว้เนี่ยนะฉันอ่ะ accommodation มวยได้สมัยได้สมัยหรือเวอร์หรือวีบอกเนี่ยกูให้เกย์โยมาเกย์มาเสียอารมณ์ยืงเกย์เอายืงมือหรือเวอร์หรือวีตามเกย์นั้นนั้นจังจับวีออดนายเตะปีปูวีนายบ้านวีลูตราตายอาการจำบัดนั่งวิมามุนสันนะเมียนเตียสมัยขู่สร้างจำโกนเนี่ยเอาบานสันนะบ่าไอ้ยังมวยที่ยมเคยนับปุยยังก็มาร้องนะไอ้ยังใจก็ได้หอลอยมาบานอย่างสูดได้ยังกลอยยังโคลเดียแล้วยังกลอยเนี่ยนะก็โคลเดียกลอยโคลเดียกลอยนะตายดับไปโยลอยบานไปเหม็นจังให้ดับไปมวยที่ลอยนั่งมอมดับบานน่ะนั่งเมาเวทเถื่อเมียนบ่มนอเลยเซ็งเซ็งเถื่อดับไปโยลอยนั่งเมาบองน้องประดายก็ให้เวียนเหมือนแมนลอยสอลดอขณะตัดติงหรือบอได้ยืงอัดจำบัดนายโยมาดับใบใครสมัยนั้นยืงเติมมันรวยเต็งจังจอบนั้นเวียนถือนู้สอลข่อยเก๋ให้เนี่ยน้าได้รองครัวคือเนี่ยได้ติงยังไงให้เนี่ยได้ติงนั้นยังไปอับเนี่ยน้าได้ติงมุนเก๋เนี่ยได้ติงมุนเก๋คือชีมันนู้ได้เก๋ตกชัดยืงคือชื่อเจ๋เลยยืงยังลู่อ้อยบ้านเติมมันนู้ได้กอดตกชัดขยมโดยที่เนี่ยจัดแข็งมัดเพะไปสกอลจีไลมาหมวยคณีหรือก็อัตเตติชุนได้สกอลขยมเปิลชนามดอบชนามกินในชื่อเจ๋เลยขยมกินเต็งบัดแผลกนะพวกเราขยมพวกอาก็ได้แฟนตาซีก็ได้สมัยบ่มนุษย์มันเนี้ยมนุษย์มันกรมนะให้โยมมันลุกไอ้กอดไอ้กอดชูวิบัดแม่ขยมอัตเตขยมหอบอมโฮมเด็กขยมหออินเวสเมนต์นะได้เมียนรีเทิร์นออนเวสเมนต์พวกไอ้กอดได้ไปโปเกตเดียวบอกยำหนึ่งหนังยำลู่ไอ้กอดกอดบ้านหรือบอลอ๋อกอดโยตื้อกอดสบายเช็ดกอดนายนอมมันแผลเมาเซนทีสไปกอดลู่บ้านฉันนั่งกอดจูบ้านลอยเฉินกอดสบายเช็ดกอดประตอติงตามยำดับแบบเพย์ชนำแต่หมกเตียนเตะจุนบอกยำสับดันจังนะให้บัตรยังจังลู่มวยหายไอ้กอดให้บัตรสบู่นั่งยังเทินจังตะบานดับบัตรเดียวนั่งไอ้นะอ่าเนี่ยไงประตูม้าบัดบังเตะจนในกีตกจัดยังอ๋ออ๋อเลยอ่ะเลยมันไปได้บ่ยัง
rương bay giang đại dương xăm anh đấy nhưng thời kết mớ ta cùng rôn đại dương phỏng lụa nắng á vì bổng pinh mùi nè nóng rời ca phì nắng tí mùi home nè xâm nhập on stay dương tên đây là ngót tí pí return on investment dương mơ từ lơ rental yield rental yield đà dương chua từ lọc màu với nắng ai bán lơ từ nế kia ọt từ nế kia kia ai cầm chay ban đây tha cái ao cầm cháy ca phải bảy bị rối cái từ tôi lôi dương vô từ ao cái cháy cái ao dương buôn được làm phi rồi chân bờ sân chia return on investment crown buôn được làm phi rồi à đang gọt trời đài investment gọt trời đài investment trời tay chặt đau nhận tích cùng bảy phi rồi lang từ khăn ông mà nằm nè dương đăng thá môn pê đại dương kết bảy phi rồi nâng ta net về bảo mãn dương kết từ đó say khla dương kết từ đó thà ตาอินฟลชันนะขนมชน้ำประมาณอินฟลชันอ่ะแต่พอนะตมไล่ลอยบอกกอดนะหนังทอยเจ้าเรียงเราชน้ำปีจดพยายามนะกอดเถอบองปุนตัวเลือกเจ้าหนักตรวบกอดเถอบองปุนตัวเลือกคลายชูดับพีโรยได้แต่ตู้บ้านนะปู่ยังบ้านนั่นฉีกโรยเยลโรยเยลมาในทาอัตราชูจะล็อบสรบจับดอลเวียเหมือนแมนเชียnet nó thế về mình chỉ sót cho đánh sót nó thế anh chứ những đỏ năng đỏ năng đỏ năng trong một chốc cắt sao ban tập buồn đấy nè nè buồn phi rồi không một chút nào mấy nè cho đập bay dương tinh te không một rầy dương tinh say cái lại xem xem bởi dương tinh đây với đây cứ chua là bàn thế lô ta đây không mới show tập chua là bàn đây để chụp lại thống đây để nơi không là bàn trôn trốn đây dương ai chua bàn tiếc nông bật ray hay nông đây á nông bỏ cất pì ran thol yel vinh ba hai chia buôn pì rồi chờ lo pì pì tới buôn pì rồi không mà chăn nằm tiếc bị lá cả đời pì tới buôn pì rồi không mà chăn nằm pì tới buôn pì rồi không mà chăn nằm vô mà set thol inflation vô mà set thol pún linh mỏng buôn pì rồi vô mà set thol lên pún linh mỏng chẳng tiếc mùi nông đại dương tinh đại dương sờ máy fantasy nó dương fantasy dương sờ máy bay mình đại mình đồn nắng trong chóp lôi để dân vô tập đạn nó cứ ban crown đạo thì này kia kia vô tập phở phở nè hay dân tinh dùng phân tầm môi cốt đại dân trình đánh cao lao thay đàm cái hao tha capital gains nó dân dùng phân tầm capital gains mùi mình chẳng bởi dân dùng phân tầm capital gains xưa là capital gains ban nó bê nè ban crown bê dân lụa hay xưa là bê dân tinh tới bê bán cho năm tới dân lụa bàn nè property để khi ông tinh được ó mà to là lỡ pi pon đọc mùi mà to là lỡ property để ông tinh được ó đọc cho nào mới khi ông lụa để tới khi ông lụa bàn tham hai chỉ đọc được hai phía rồi chứ nè nè con ông property để khi ông tinh đọc cho nào muốn cho bùa dương quỳnh nè bùa dương mẹ chị ấy chân thôi nè hay bùa dương tinh cả năng dương mình đang tham pena lụa ban đây nè chun cá ai mẹ chỉ non dương để lụa ban côn côn bò dương thì chào bò dương nọ nè hay bùa bò tê cái ắt thơ chân tê bùa cho mau suối bùa cho mau suối cái ắt tự kết ven ngay được dương đan đông sai đam sai sai đam đông ban năng tê cái tinh cái vô cái miền system kì cái dương mà quay dương khơi cái côn chấp nè ban return on investment ban grow yield bấm bảy từ đọc phi rồi mình xem ok nè và sao chương tốc lôi từ nia kia ban pi đòn này nè thiệp chỉ mua inflation cắt bằng pun cắt ai hai nó sao buôn được pram phi rồi này ok cái vô nè cắt ai hai nó sao phải nâng cái vô cho bây dương tinh ọt mơ phà rõm sọt từ đó mơ khơi này được cho là ca lọ bài mục tập nôm na càng khỏi miền xẻ hay mơ tới được nơi đang chạy lo họ thơ cái cho mùi nơi hay đọc bê tinh nâng khoa lưới xây lưới tình nia kia chọc ai cái chôn phong chọc tình nia kia phong bay buôn tình nạ vô mau bột cho bột láng tinh nhà tè đọc đây đọc mơn tinh lang phèm đọc mơn nế hay hối đạc lạ lụ với nhầm đang cao thì nế nơi nắng ngày hay trẻ lưu cái thao ô à nó cái lụa bàn phay mơn ô à nó cái lụa bàn phay phía mơn lưu được cái lụa bàn này đã bẻ plạc luôn ai đã nè đã tăng bị cỏ hôm đó đã xe lệch ó nè đã lụa ọt chánh nè lụa mà chánh xu tham miên nằm rơi ca mau bí nà nâng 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 chi nằm bọn ấy kia đây cái thử áp bí vọt tơ chỉ ấy
นะวิตาคอมเมอร์เชียลวิตาจีไอ้พวกยังเมื่อมาตู้เตียงที่กรงลมเป็นนั่งดมอนยุทธศาสตร์ได้แก่อาภิวัตเมียนตาประมาณกับหลายดอกไปยังตัดติ้งเข้าเกตต่ออ๋อตาวิบานอะพอลเชนได้ยังมาปีน่ะต่อไปอัดบานได้เวลาการเชนจีวิบัตดอกไปวิบัตได้เวลาการเชนจะจีดราม่านะบ่าหรือก็บ่าโดยยมใหญ่ท่าบัตสบู่อะไรบ่าไลน์ช่างวินยกเลยไอ้ดอกอ๋อจังบันทามเรื่องปีย่างได้เปย์ได้ยังจังลุกกลมร้องก็โดยจียังกึศแต่ดอกลุ่นไอ้นั่นคือเรื่องมีหน้าปีย่างชกกึศไอ้เซนเป็นหนังนะโอเคยังอัดตอนดอกดำหนักกาลสไทยดูไบหรือก็ไทยมาปีมาเก่ามาปีฮ่องกงเต้ก็เกิดเรื่องสบายจัดหนึ่งเกิดเรื่องโฮมคุณไอ้มนสันตีจุ่มโรคสมัยขู่ซามนสันเธอไม่เอาขู่ซานั่งรูปบานงี้สรูลมีนสวัสดิ์เพียบนั่งมีนสวัสดิ์เพียบนะมาละมอมาหน่อยมาทมไปเต้เต้าทมหัดเนยน้องการสำอางนะนะเทียมทรวจูบไปยมก่อนนะคืนเทียมไลน์จังเนี่ยเตะไปทมตัวเมียนนะนะสะอาดแต่โฮมมันได้ไปนะมาสะอาดนะเนี่ยเราจะมวยในบ้านมาชั่งน้ำส้มแต่เล่นเตะไลน์มาละหุ่นนั่งบ่าดอกเป็นจังอยู่ตัวเมียนนะยังสะอาดรุ่นไอ้บ่าจังยังกึศมือโฮมนะให้ยังกึศมือหึงอินเวสเมนต์นะให้เรื่องกลุ่มร้องกลุ่มร้องมวยเมียนมาปอนยูนิตนะบางโอนกลุ่มร้องมวยเมียนมาปอนยูนิตยังสู้บางโอนท่าบะซันชีมาปอนยูนิตยังลุยอย่าไปมันอ๋อมาปอนยูนิตบางโอนถ่ายจะไหนไปหรือเปล่าฮัลชีปีชนำมันลุ่อโอเคจังปีชนำบางยังโยปีกับเราเมาบ่าปีปอนยูนิตลุ่อตับปีกับเรานั่งก็กลนลอยได้นะบางยังเราเต๋อนั่งยังลุ่อแบบมวยค้าบานสามสับเหมือนตัวแบบมวยค้านะบางโอนมันในไอ้บางโอนไอ้ลุ่อบานฉลองปีสามสับตัวห้าสับเหมือนบางเส้นเชื่อกลุ่มเราเต๋อจังไอ้ไอ้ต่างอ้อไปเชนปีกาเกิดถมเถื่อเรื่องมาถมเถื่อให้เมียนจุ่มเนียงให้ปรังลุ่จะล็อกปีสามสับเตอร์ห้าสับเมินขนมเยอะไปผมมวยใครบางคนน่ะเธอมานะมันเนี่ยไอ้เนี่ยลุ่มมันเนี่ยไอ้เนี่ยเอาแต่ปรังลุ่จังมันถ้าอ้อเถื่อกาไอ้ฉลาดไวมาปีนาเตอร์เห็นดอลนาดอลในเรื่องหึงสมัยเธอมาเนี่ยโอเคยอดผมมวยใครสามสับเมินยอดนะบ่ามวยคายสามสิบหมื่นมาคายมันแปดหมื่นนะปีนาคิดถึงการบานมาคายแปดหมื่นกันเหมือนนะให้มันโยติดจังเมนดาตกไอ้เขี้ยมบ่าโอเคเขี้ยมก็เลยอ้อยตัวมือกลมรงมุ้ยในบังหินกองนะบ่ากลมรงมุ้ยนั้นเขี้ยมตัวมือเขี้ยมเคยเพียบเข้าพลายขี้เนี้ยตรองจอบเพลย์ได้จอบเพลย์นั่นคือมาร้อยไม้เชียงยัยเตอร์นะพายจะต้องมาร้อยมาพายไม้ยามาตอนมันว่ามันได้จะล็อกปีมาร้อยเต็มร้อยพายไม้ให้ไอ้บ้านเชียงเมียนได้ปัจจุบันนี่เนอะบางทีกองมุ้ยเมียนปวายนอมาร้อยเต็มร้อยพายไม้นะยมเกิดเมื่อว้าวนะอันนั้นว้าวมวยหายยมชูบเนี่ยจุดคางยมมองเนี่ยจุดคางยมหายนั้นไดกูสิงคโปร์บอกย้อมได้กดพญาคอนโดออยลุ่มมาแล้วเขียนใหญ่เรื่องนึงสับย้อนในเชียร์มันเนี่ยมวยเนี่ยมวยสนุกย้อมใหญ่เรื่องเนี่ยจุดค้างย้อมติงคอนโดมาติงคอนโดไอ้กดมาลู่เรื่องคอนโดแบบเขียนให้นั้นไดกูสิงคโปร์บอกย้อมกดลุ่มคอนโดนั่งแต่ออยอาทิตย์ชวนกดนั่งสิงคโปร์ไปฮัลเชียกดเนี่ยไอ้ลุ่มไฮโซสามสิบยูนิตอ่าแล้วนี่คอนโดนั่งหุ่นมาเอาเขี้ยมลุ่มเองกาลกอดลุ่มกอดลุ่มโยกคอมมิชชั่นคางกอดนะกอดลุ่มอย่างนั้นอ่าแล้วนี่กอดหุ่นอย่างนั้นมาเอาเขี้ยมลุ่มเองยมใหญ่เรื่องปรับบานยมท่าโอ้ว้าวมาร้อยมาจอบเพลินนั่นคือสำคัญสำหรับเอายมเรื่องของเรื่องนั่งมาต่อแชร์เนี่ยมวยเนี่ยมวยโอเคยมใหญ่เรื่องนั้นสักเนี่ยจุดคางขี้ยมมาบ้องกอดสมาสมัยให้แฟนตาซีท่าคืนตีกรองยืนสอสอาดกดติงตั้งปีชนามปีปอนดอมใบอ่ะนะปีปอนดอมเปิลปีปอนดอมใบอ่ะนะกดติงตั้งกับรงบกเรือยังเตยปันท้ายนะไปแต่กดติงนั้นกดอัดบานกดเรื่องมุ้ยนะคือเรื่องตึให้นั่งจุ่มวิ่งนั่งนะจุ่มวิ่งใดแต่กดติงนั้นคือนับไปแต่กอด
tình yêu từ mùi đại bài tới trăm đây đại tùm nê đang miền hạt ấy cả là ngay cái cái xăng kia môi bị cào nắng cứ đầy từ này nó cứ vô mà xăng bát đó luộc cho nhé còn đồ nắng á bị phủ ấy vì cái hai cái máy thắt ốc tổ mốc vì vì ớt miên bởi lưu thế ngày nó ớt miên cho là cả ớt miên view hay dương không tên nhà con đô từ nơi đó cho xam sập nó một phây pram xam sập dương chọn bát bay nắng nè bởi lưu cho vì dù tay giật hiệp bây giờ cái xong băng bóp bắt thằng bay nâng cái nông bê tầm mùi nế chẳng càng tinh nâng cứ chỉ càng tinh khổ chẳng nó bê đại dương tính dương thời kích nó hổ à nó đã bay một một lâu ban ngay cao tứ ọt miên ấy băng hay bà tha bóng ôn tinh nhà cho bay một tổ đây thì lý nâng ban thầm bay là bèm cho nam trước đây cái tình ấy cái đại tục chào kê mình xong nế hay cái lôi thôi trên bị prom bỏ mạn mà mãi bị mãi để những thứ hay như ngày khỏi ta đo tầng hai mấy dương hay nè dương ta đo tầng hai mấy nè dương mình lụa quên bật toàn đo pe lụa quên bật toàn này unit sinh sinh băng đúng không họ bị khổm tới na lao ta đo lỡ băng đúng không lụa tầng nào kia nó dương mình đang thay lụa mấy thế lụa tầng nào kia lụa lụa ban đây tha vì lụa chỉnh phụ không vẫn ban đây thao về supply về chợn bị nè cam cột cung chợn bị nằm đầu cá macro bật toàn đấy hai dương mơ môi tiệt dương mơ tha nơi pe đài chung với những miền đây thì nơi xưa là cái sang cầu những cái ao băng lôi ở mạch à sang cầu những cái ao băng thành nạc ca băng thành nạc ca băng thành nạc ca đơn chân rồi biết băng cái nghi xưa nè tính cái đài là tính nhà kia dương băng rồi phi rơi vậy cái là tính nhà kia hai đại băng xưa là nạc ca đấy đôi cùng rồi ní bong sam sắp khai ắt ca prạ nè chẳng để nãy có trong tên nhà na được bong sưu đây trong đăng tha cùng rồi nó cái thứ hai ọt nè say những thứ ô và lại pay tới mười kia mười kia những thứ chẳng cái tên nhà nốt cái ắt mà tên bảo dương tên chẳng resell bảo dương nơi pru nương ảnh e nương ảnh chẳng rừng tim mui nó rớ cùng rồi na đai cho pru chẳng ấy ban ngày khỏi tới ắt miên pì na cái bắn ngay khỏi tới dương vì lụa bàn nơi lụa này của bán nhưng chua của bạn à nắng đại chỉ mua là hát đại ca rơi cùng rộn tới nhưng ai lụa bàn mỏ mùi tiết dương mơ từ lơ xong phải một pin dương vậy mà màn gà fully furnished và fully furnished nắng kê kê ao dương tầng o xong phải tăng akisni prapra nông tia bay mình xin chia ở nắng nè bộ room nâng kêu sang hà râm miền tóc cái nhằm bài dân tư nè khẻ kênh ai ai ở năng tử nếu bây đại dương tinh cũng đâu nè đại miên hay được ó dương mặt chư khá ba tự tinh cũng mong tổng quy mơ chiên thơ ai hot nươi thử ấy nè select mốt nè đại dương sở lãnh hay thọt hụp trong showroom cái tớ nó hay nhâm trang ban đôi chân anh đôi chân nè này anh xanh giá như đôi cái này thư con tra tình lụa máu cứ dương vô tam nè chân máu đôi khi nó dương ta hot nơi từng côi tinh mà đong khề mà đong pu hay đắp cả nát cái tơ mơ hay từ tinh pu nè bàn xong cháy từ tinh nhà pu thu thay máu để ăn cá chư nón nè chú nơi ban mà giờ nó chào bạt tiệt nè dương dương thưa ấy ở tam tăng nam bảo cái tất kỳ hiệp fully finish à năng cái bờ hiệp fully finish dương trần đánh ban hai chia trần đánh ca chiếc ba ban hai mặt tết đây nếu mà tết để dương thử tết châu riêng trăm nắng cứ cái thơ dương hai tập hai cái thơ máu mình bên chất dương ao đồ bé bé rứa cỏ rót rứa cỏ miên cả lại nè đá dương ao cái đồ trên vĩnh dương ao chiếc ba là cái thơ tử nè của dương sau pe lia tập thơ ở vậy đây chạm ba sầm đẹp dương chẳng bờ dương rồi cùng rong nè đây fully finish nắng cỏ dương như sủi lụa đại nè hai chị tu tới cùng rong đai fully furnish vì mau nâng rương mùi vì mau nâng ca tình nghĩa chua tật lọc cái hao tha guaranteed đất nè guaranteed rental returns nè guaranteed rental return nâng hạt ấy biếm vì mau chỉ mùi nâng cùng rong nát đai kê mình fully furnish hạt ấy cùng rong đai hiên tình nghĩa chua tật lọc bờ ớt fully furnished khiêm xua tha vì nà cái mà chua unit nâng nâu nè
ซ้อมประเดี๋ยวมันปิ้งปีนาเกมาชูลให้สมนู้สู้ทางมันปิ้งช่วงไม่ก็ยังมันติงดักเข้มสู้ทางบ่อยยังติงดักคอยไปชั่งน้ำคอยนะปีชั่งน้ำคอยยังโยมเอาไว้นั่งไอวันนั่งลุไล่ลองเอาปีนาเกช่วงมันเอามาจ้าก็จังเต๋อมาจ้าอัปเตียนนั่งให้ช่วงบ่มจ้าเตียนนั่งก็อัดจังก็อัดผมจังอย่างไรมันยูนิตนั่งตกเจ้าอันเช่นบันทาฟูลีฟอนนี้ใช่นั่งตัวนี้ช่วยตลอดไปถือเมาอยู่มวยขึ้นเนี่ยเช่นวิจิตรแพ็กเกจเช่นบางยังติงสมัยอินเวสเมนต์ยังมือตัวเลอฟูลีฟอนนิชรู้จะนั่งมันเปย์เปียตต์นะบัตรชิควาดิรู้ไปถือมีนช่วยตลอดในครั้งนั้นไงนะบ่าเช่นจอบเพลย์กับอัดบังเทซัมเบรียมาปิงรู้ทูบานเปียตต์ขนมกาเกิดควอลตัวมือเชียงนะให้นังจูจุลให้นังจูลตลอดเมียนจีอาให้สระกมร้องมวยแบบไพ่เตี้ยได้ยังเมียนเคยไปจนน้อยกมปูลกมปูลกมปูลแข่งเลยนั่งนะได้วิจิเนี่ยกมน็อตอนาคตวิสนาบอกกมร้องนั้นกึ่งเมียนอะไรกี่บางคนเมียนโยกาจูลตลอดตึกัดทลายติงลุ่มไม่นะกลมรงติดนะมีนแกนนะพรำพีโรยเนื้อติวเตียงพนมเปญอย่างหมูนั่งทวนจังลูกตาแต่เกจูเจะเลอติตังคือนั่งกิดนั่งแต่จูลบานนะออกชูพันซีเรดเกนั่งเก้าสิบพรำพีโรยบานเกฮินทวนจังปีหน้าเกได้โยทลายจูลบ่อยืงเกตันี้จูลตลอดไปฉน้ำก็โยกอัดคลายจูดตลอดนั่งตึกกัดคลายดำมีหน้าก็เทิงช่างลูตราตายกลมโรงนั่งมาจากเคจูเจะดังแต่เคจูบานหมองนะช่างบานก็เฮียนทวนช่างเนื้อไปเด็กกัดเต้าโบกนั่งดิสคาวน์เต้ายังดังอยู่ในตะมูนั่งดิสคาวน์บานมาเนาะกลมใบพีร้อยขึ้นมาชั่นนำก็กัดต้องอ้อไปใบชั่นนำก็กัดเอาเป็นใบหน่อพี่รอยคนแต่กัดอ่ะทลายชูตลอดเป็นบ้านใบหน่อพี่รอยยังอัดต้อนยัยดิสคาวน์เนี่ยดิสคาวน์เดอร์ตามโปรโมชั่นแคมเปญบอกกี่มวยอาจจะล็อกปีปรัมนะลางตัวอาจจะปรัมพี่รอยโบกประทายโบกหนึ่งเนี่ยนะได้เมียนลอยไอ้บังดักบ้านโบกเชียวโบกลางดิสคาวน์ให้จังสายสับปีรอยหรือก็เลิกปีสายสับปีรอยนะซ้ำแต่สายสับปีรอยจังกลุ่มโรงมวยได้เกลือมากระเร่ใบปอนกัดหายอ้อนอนซ้อนปอนแผลมอยนะนั่นปอนแผลมอยปอนใบอ้อยปลาลอยไอ้นะให้มาปอนใบอ้อยปอนปลาลอยนั่งยำสู้ท่ามาเมื่อต้นอันไหนยำยศโคต้นอันไหนยำมองใหญ่ตอนนี้อย่าไปดับชั้นนำจังเขยประเภทคอนโดนสกไม้เมียนแห่งเชนโดยต่อเติมคอนโดต่ำไหลทลายนะแกวไฮเอ็นใบปอนปีร้อยขึ้นมาหมัดกันเลยคอนโดต่ำไหลมัดชุ่มแกวมิดเรนจ์ปีปอนแผ่หมอยขึ้นมาหมัดกันเลยคอนโดที่ใบแกวคอนโดอัฟโฟร์ดบอลคอนโดต่ำไหลซ้ำร่มหรือก็ต่ำไหลทุกทลายมาเกรย์มาปอนแผงนะมาปอนใบต่อมาปอนแผงหมดฉันจะไปได้การดิสคาวน์การไอไฮออต่ำไหลคอนโดได้ไฮเอ็นมาเกรย์ใบปอนปีอ้อยทะเลมาดอลต่ำไหลอัฟโฟร์ดบอลมาปอนเชียงปีนาเกมันติงนะปีนาเกมันติงปีปูไอแกวินโยเลอร์จานาทรอปจำนั้นเนื้อเปย์ได้ยืงติ่งมันแม่จำนั้นเปย์ลุ้ยจำนั้นเปย์ติ่งยืงติ่งกราวตีซ่าเปะกระดาลยืงติ่งคือจำนั้นรุ่นเฮยเชียงบานเชียยืงนายนอมกลุ่มโรงนั้นแต่เอาเนี่ยจุดค้างมดแพะปากเก้านะบ่ามดแพะนั่งสลันหยอบอันนี้โดยมองโอนปากเก้าดีฮะมดแพะปากเก้ายืงเอาเนี่ยนั่งก็ติ่งแม่ยืงเชต้าเมื่อเอาจากเคยก็ดีไซน์สะอาดๆสมัยโยประหยัดมุ้ยมาได้เลยกับโรงครูนายบ้านนะโว้ยติงอย่างนั้นเท่เยิ้งเพื่อไอ้ได้วิมีนตินในบาโล
nè dương kết bay phải chạy cái tay hai ó bàn dương hiện nay nô mọi kì nếu bây giờ dương phải vô đó cho nó nâng hai ở trăm bánh vậy ấy tiết nè cái xua vô sai rư gọi ai khi về chỗ con ngày mình bà bong xây đại quạt nhà chất khang cái nhóm quạt mà tính bà vậy ấy tiết đấy vậy nè lỡ vô sai rư gọi bong về chỗ con hai con cần hà lấy bảo vệ bà xe sai xe tình này kia nè nè chẳng tại họ con mình tên con chưa tốt chất hay nơi phê để dân bảo vô đòi pra phải chạy cái tê vô mà nhớ cứ âm bên ấy thử ở con xong sai trở nên cứ con cô đai con bình dầu nè chẳng có thử tính cái lại nè mối đai a à chua bán nè hỏi con vô à thay chua tà lọp nó mà cắt thay đau nó discount cho discount lắm lắm mà có plus nó cun lôi hơi bà mà pay mơn chiến nó sau là chiến đọc mơn nè nè chiến đọc mơn chất đọc mơn cả đá liền nè bà chân bị bật tục kinh nơ băng kính con muối tội nè bạn nè dương tâm mơ tới tập studio nâng có cái lúc tung studio nè cái lụa cái lạnh khá cái cắt mình đọc mơn nè cái lạnh khá cái cắt vậy đó chúng mình đọc mơn này studio hai bờ sân chia one bedroom có cái cắt phải đọc mơn này nè hai ở kia cha ở kia là cái nơi hơi ở chật hơi á chứ anh ở kia thay cha tầm xong nè cái hao sử dụng năm pi pon phải bay bà bố vợ toàn hai pi pon phải bay còn hai đó nhưng mà ta sử dụng năm pi pon phải bay à nè bà chẳng sử dụng năm pi pon phải bay hai ta lại ta đọc mơn chứ hay tinh ban pi và tốt kế nè hỏi ti tăng mùi đài là kê ban này thay ôi ta miên unit tình này lúc ơi nè ôi ta miên unit tình này nè hay khi em thơ video môn môn nhóm thọt ôi mơ tê sập hiếp pi chuan ti xam sập bay ta mọt ta lê nhóm ôi dương mơ ta về xa cũng đẹp nè hay hay đây ban mình cho chất tớ ruột tớ nè về xa khoang nè nè pi và tốt kế hay ta lại vào nắng chẳng ban chỉ còn tinh hữu ích có tha son giá nai nôm mật phẹp pi nè tiết ôi khi nhóm đang ớt nè tình mùi hai sẵn nhà này nóm pi nẹ tiết ảo anh chân đòi xa tại rương cùng rộng nâng với miên tầng ớt nâng cho pháu mình bảo rộng cái băng tế nè xong phải đẹp một bình cái chua tà lọp màu vinh đòi xa xong phải đẹp bình thêm cái chua tà lọp màu vinh dốt à thay chua tà lọp nâng mà cắt thay tình lụa bàn tiết nè mà cắt thay tình lụa bàn tiết cùng rộng tích nè đã hiên thương chân bà sân chi cùng rộng nát đài mình bà cót thắc luôn anh ai chua bán hiên là thôi chẳng ở chẳng này nhảy nế bố ấy cùng rộng môi môi cái sắc xa kéo feasibility study sắc xa lòng ắt tứ mà chắc cùng rộng chẳng đánh bán chẳng lọc bị sai sắp từ 20 phía rồi vậy chẳng tệ nế cắt agency cắt ấy phóng bê khá nhưng bà cùng rộng nơi bà tê mà lê cái tha cái lũ chẳng đánh tích chiên phân nghe lũ phân nghe lũ ban lôi chẳng chiên mà chắc cầm rộng sắp chất tật đó mấy đọc phía rồi chênh bị thay chân đánh bà kê vô màu cắt con thay tình lũa nè anh cứ tha hộp xì mỗi cái hào hộp xì ấy kì hộp xì cái hào ấy xì bài tà lão vậy xì bài tà lão kê mà thơ tê hát ấy bằng kê thơ tùm nốc chất này ti tăng rồi bà kê tha nừng chú bán tập lọp mà vĩnh trên là rate income đại bay năm vô unit dương vô tập prao nó cứ chỉ lôi chỉ nâng bậc kì vô lấy cái ao ya thay chua nó mà dương muốn cái vô à bay năm đại cái vô tập chua và to nó vô chỉ lôi chỉ nâng bậc kì nè chân ở tia tha thay à bay năm nó còn chỉ nâng ban bay đọc đi rồi hay mà lũ môn nó còn chỉ nâng ban mà thấy chân còn nơi để sao ban sai sam bay sai sắp đi rồi này lại đào nè cost a good soul to lie down rồi bà con chẳng có nói chuyện này chẳng quan con thơ nè mà phần đại sai sắp biết rồi này tùm hôm tất bạc thì họ tha vinh dục lợi đầy nâng o nhóm con mới xem nè bay bọn cà rê mà và là phải mùa vô mà phải liên nè mà phải liên anh chẳng bông nâng xâm nón dân dây tha bà bài sập rồi chứng bà mà cầm rôn nó giờ bay bay cho năm khi trình đánh ban nhưng mà tiếc khi trình đánh ban 20 liền
ไปซ้อมเพื่ออัดนะห้าสิบเหรียญจะฉะนั้นแต่สายสัตว์ห้าสิบเหรียญในดาวต้นสระบกเก๊กก็สายสัตว์ห้าสิบเหรียญนั่นฉันมาชั้นน้ำก็ฉะนั้นบ้านหมานท่ามาพายเรียนนั่นฉันเต้โอเคฉันก็ไปซ้อมในโครงการฉะนั้นไปไอ้เซ็งๆนั่นก็เพื่อได้นะฉันคือเกย์ฉะนั้นป่าพายพนังฉันเนี่ยได้เห็นตัวนี้ชัวร์ตลอดให้ยอมกัดไล่ติงลุ่ยไว้นี่คือทากับปูเลยนะยังหอมือเตอร์หอยบ้านกับโรงแรมนั่งนอมเนี่ยติงมอคือเถอะเลยนะบ่ผมตอนบ้านที่โหไทม์ติดก้มเช็ดแต่ชื่อเก็บสายไปดิกรรมให้เกทาเกย์โยเปรตติดมาด่ากับโรงเกให้เช็ดแต่ชื่อได้นะบ่าอัดเมียนไปนะแต่โยเปรตติดมาด่ากับโรงเกบ้านเองนะก้มชงอเปรตติดรวมสำหรับมนุษย์มอไปพบโลกโอเคเมียนไปพบโลกไอ้มอโซลาร์ซิสเต็มนั่งนะเหมือนเธอมอโซลาร์ซิสเต็มได้มอกาแล็กซีนั่งนะมอสไปรัลกาแล็กซีนั่งโอเคต่อติดมุ้ยติดได้ยังเมื่อกลุ่มโรงได้ล้อให้ดังอลูกบ้านนะยังเมื่อตัวเลือกกลุ่มโรงน่าได้บังเลยเตะนะอเมริกเกสเวย์โอเคยมเพียบตินได้ยาวแล้วช่วยแชร์มาเนี่ยมุ้ยติดกลายนี่กลายตินอันใดนะมันแมนตุสได้เนี่ยมันแมนบอดไปซาวด์ปนตายพิจิตรตินอันไหนเชียร์มาเนี่ยมวยเตียนเนี่ยมวยเตียนตั้งยงใหญ่พยายามนะต่อบ่าสมบทเนี่ยอ๋อนี่นั่นคือช่วยเชียร์ยงนางไอ้นะโอเคอัดลูกสมบทเต้ฟรีแต่เชียร์นั่งจะสมบทได้โอเคฉันeverything on this earth you there's no free lunch นะ you got to pay โอเค pay for the price นะ pay for the ticket นะบ่าบางคนจะชี้มาโตเกจับบัตรจะมีเงาะวันจุ่มอ่ะบ่ามาบัตรเกลุสบอลลองโอเคมันจับมาบัตรตีแล้วลุสบอลตีเลยนะต่อเชียร์มาเนี่ยมวยเนี่ยมวยเกสัมเพียมนุปรำบุญปอนนะผมบุญร้อยสมโตผมบุญร้อยแปดสิบผมบุญเนี่ยอย่าได้จิตมาปอนเนี่ยคือเนี่ยแต่ติงเตะรูดหายสดแต่เนี่ยติงหายมาปอนเนี่ยติงสดบนทอมันได้นะนะสัมเพียนะสัมเพียดอกก้อนนะยมสลายยามเร็งยมสลายโลกของเล็กยายเจสันน่ะหมดบ่ายมสลายเมนเทนปวดกอดบ่ทำมันจะเทอร์รีเซิร์ชมันจะดาวสเวย์ไอ้ลำดักบ่ในท่าจังออกชาร์เลยกอดอัดผมเชนระบายกาโอ้ยเมียนน้ำไหลนะบางปอนนะไอ้บัทาสั่นหมดโยสั่นหมดโยนักบองโอนบาดจะเชื่อมไรตีนะมาโยมหมดเฮียนเชนสั่นหมดโยเตยโยมส่งนะโยมส่งอ่านปีใบสะเพือโยมส่งมือปีใบแบบพบโยมส่งโอ้ยสักซาเฉินนะนะมันเฮียนใหญ่ผู้สั่นโยมสั่นหมดโยสั่นหมดโยบองโอนโยเตยดังโยเตยเผยกี่ก้าวตีนะปวดนั้นโยมสั่นหมดนั่งเมียนนาเกิดสมเพียมันดูเหอบอยเนี่ยโยเตนอะไรมาเอาไอ้ให้บันนี่ตีบ่าอตอนล้างวิวบ้องป่าวสามสับมั้งเชี่ยมเนี่ยมวยเนี่ยมวยมั้งนะทะเลมาหมดไปไปไงบ่าสมสามสับมั้งบ่าต่อจะจับไปจังยังยัยไม่ยังบานเรื่องจับพลอยเว้นำไปกับมอญกีสั่งบังนะชี้จะหน่อยตีมวยเรื่องซ้ำไปเนี่ยมาปิ้งนะขาดกับมอญขาดไปเปียตัดติดหยิบจอมนะจะหน่อยตีปีกีเมียนตันีชัวตลอดนะตันีชัวตลอดที่จะหน่อยตีใบกีโยทลายชัวตลอดนั่งมากัดทลายติงลุ่ยจะจะหน่อยตีบุ้นเกบ่าเกบังโอเคจะหน่อยตีแปมตอนนั้นจะหน่อยตีแปมบังบุ้นนะช่วยเชียร์มาเนี่ยมวยมาเนี่ยมวยเตียนเมาอ้อยบานสามสับวิวเวอร์เมานะบ่าเกลุ่ยเล่เกบานปีหอยมาไพ่เคนะบังบุ้นบ่าต่อยิ่งส่งมาสามสับเนี่ยนะต่อโอเคอัดอัดล้างก็แชร์ได้นะโอเคมาสไลน์บองโอนยังอัดแชร์ก่อนก่อนนี้ได้โอเคกู้เกสัมพีมันนู้ปมบุญหน่อยไปสับปมบุญเนี้ยเกย์เราเคยจะน้อยมวยโดยคืนนี้บันไดทาปุกกอดสับตายกึ่งจังนะโดยที่สับตายกึ่งจังคือพี่เชิญมองปุกกอดหากกอดติงดอยซารัดตะเพียบบองนะรัดตะเพียบบองเกสัมพีนั่นเกสู้อังเลยอย่าบานสู้ขมายดีนะ
อันเจ้าอังเลยก็หาท่า affordability นะ affordability affordability บอกกดนะก็เต้นในซา affordability บอกกดอันเจ้ามันหากลุ่มโรงบ่อยยังจังเรื่องอ่อยลุ่ยจังคือเรื่องกลุ่มโรงนะ dial affordability บอกกดนั่นคือขั้วบันไดท่านอนนานอนนาจับปีมัดชมลางเตอบังกูบังกูลางเตอขั้วนั่งนอนนานอนนาสดแต่อัดบองบานนะสดแต่อัดบองบานฉันยื่นมือทากลุ่มโรงนาได้เกเฮียนเอาบองยะเปิลจับปีจับปีบกครึรอโฮดดอลปกุลสาวนั่งเกเฮียนเอาบองลูสมัยนี่นะกินบองลูเจ้าลูกคุณมันโยะข่อยนั่งติดต่อไม่กลมโยะนะบองดับชนะไหมลูกคุณยมสุราบ่ยืนดีบล็อปเปอร์เว้นยืนมาจำโยโลยืนดับชนะอ่อนฉันนั้นสายสปีโรยให้ช่วยยืนจำดับชนะอ่อนเมียนาสกจะจำดับชนะที่กูจำดับชนะนั่งคือทาเกนั่งวิลสเตรห์มวยกับโรงนั่งใบจะเธอไอ้ที่นะใบชนะนั่งมาละมอมมอมาเกจำยืนบ้านให้ดับไปดับชนะน่านาเกจำยืนเกตเอาตีร้อยนะให้บัสเซนจะเมียนเกเอาดับชนะนั่งคือตัวเมียนกาเพะไอ้กาแผลนั่งเกมันเนี่ยออซีตันี้กี้นะเกมันจะตกคือเกถือหัวตันี้กี้มาตัดตัวโยกับใจยืนนั่งให้เกผมโมลบ้านเลยมาดองเกตอาไปบอดตีดบ้านบ้านนั่งจังเกถือดักกาแผลไอ้เจ้าเธอไม่ก็มาติงออกกาแผลบุญยมจังขาดเลยเตะคือติงยานาได้เกผมเอายืนบังสามสับใครหรือบังใบชนามนั่งเตอร์บุกกลมโรงจะตู้เตอร์ใบชนามไปหายไอ้จังรอกลมโรงนะได้เอายืนบังอัดเมียนกาแผลติงติงใบชนามหรือก่อสามสับใครนั่งโยเตอร์นะก็มาเอาเบลเลอร์ก็มาเอาเบลวิชโอลไปดอทนาธาจังบองดอบชนะมาจังบองกาเพียยมสู่ยืนโยอัดนะจะไหนลอยดอบเลียนเมาจะไหนบุญเลียนแต่มาโยดอบชนะยืนโยอัดยืนก็มโยได้นะยืนเหมือนเดอะเพลย์ได้ไหมเนี่ยไอ้เจ้าดีบล็อปเปอร์เกมก็มเพลย์ได้เกมไปจำโยดอบชนะไม่รู้ตราแต่เมียนตันนี้กินน้ำมุ้ยก็ดอกกุมใจเอาเกมเมาบานเกมนี่หายดอกกุมใจเอาเกมนั้นก็ถือดักเอาเลือกให้กาเพียได้ทาตันนี้กินเอาอย่างไรดับพี่ร้อยก็ถือดักปีนดับเอายืนอ่ะดับไปยัยกาปีคลายยืนมันผมเต้าตันนี้กี้คลายยืนเอามุ้ยเกออัดผมฮอตกาโปรเซไอกระซาเอาเต้าตันนี้กี้ฉันยืนมันเอาจอมมุ้ยเกนั้นดับชนามนั้นขณีต่อซีไอเทียบบอลลอยขณีนั้นยืนดับชนามเลยนะโอเคจ้านั้นเมกเซนนะมันนึกผมบัวน้อยไปสมบูรณ์เนี่ยสมเพียเต้าเราเคยท่านจะน้อยเดปูกอดโดยขณีพิจารณ์นั่นคือเรื่องท้ารัดเพียบบังยังไงยังเมื่อรัดเพียบบังนะมาชมพู่ตำลักนี่ชื่อจะน้อยตีปรามตีปมวยตีปมวยก็สำคัญได้ไปเรื่องกลมโรงนะมาตีปมวยคือหน้าเก้มากรุบกรองกลมโรงนั้นกลายเป็นได้เก้สร้างรวยมอดปีเศร้ากลมโรงมาจนวนในตีกรงน้ำเป็นนั้นกรงคนในกรุบกรองนั้นอัดละอ้อเพื่อเอาต่ำไล่บ่คอนโดได้ติงนั้นคืออัดลางคลายเต้เฮาอัดเมียนปีนาเกจังตะรูนเต้อัดเมียนดำไรกาปีปลุโจลเต้าสมกสมานระเงยระไงสำรามเฮาไปหนึ่งนะบ่าดอลล่าเอาจุ่มขณีเต้ามันนู้เมนนี่นะยังเมื่อคืนเกเต้าเปรย์เต้าไอ้นั่งหัดไอ้เจ้าสมัยอันไปหนึ่งนะสตาสมบอดอบโกกาให้แกเสียไปเยอะไอ้นั้นเจ้าดับเปิลอัดมาเปรย์มันเอาคอนโดไอ้มันนู้มันบ่เจ้าจังโดยขณีไอ้จังยังสู้ทันเอาไม่ก้าวบอมมันจะมันคัมพานีนั่งอัดหล่อยังเรื่องมันจะมันคัมพานีนะได้หล่อนะถือเรื่องนะได้หล่อพูนไปได้หล่อเกี่ยวกับกรงบ้านหล่อต่ำไหลไปการล้างเมียนมันนู้มีนดำรายการนักยาทำมีนดำรายการโดยมนุษย์โดยยังสลายมนุษย์ใส่ยังนะยังมโนเนี่ยนาสัตนะเจหิบจอมขลุ่นมีนาเตสลายมนุษย์ใส่เชลนุเตนะเชลหิบจอมขลุ่นเชลดอกทมิงเชลสัตซอยยังเตสลายไม่เหมือนนะบ่าจังก็มาโตทากีสลายหัวใส่สะอาดนั่นเปิดเกมมันทากีหัวใส่สะอาดเลยกีหัวใส่หน้าได้เกจไทยขลุ่นนะมันจังบ่านั่นเงินมนุษย์ใส่นั่นพวกยังดังไงนะบาดยงใหญ่เตะยังจะเหอะให้โอเคแขวปีนั่งยังเมื่อตะเลกลุ่มโรงนาดามีนเฟซิลิตี้ปลาปลารูมนั่งจราบนะเขี่ยมทรวงใหญ่ท่าเตะหลบเวงให้หนังคอนโดไปคอกเนื้อถ่วงท่า
คอนโดแถวไปติดตั้งชิดใส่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 เอาให้คอนโดเหมือนมีเซวากรรมขนมนึงมาจบขนมนึงแต่มาดองขยมเฮียนแต่เนี่ยกลมร่องแต่ขยมลุ่มมีเซวากรรมขนมนึงอย่างติดก่อเหมือนบ้านมาเหมือนมาจวนเอาดักปฏิเนี่ยมาจวนโจผมวยปลปอนกระเด็ดกือใบจวนเตอร์บูนจวนแต่มาดองกลมร่องบักขยมมวยแต่ขยมกระปงลุ่มก่อนอาฟิซิลิตี้บอกเก้มุ้ยหักตาสมาร์นึงมอมเมินกระไรยังยกลอยกุนเลงเลงปีปอนปรามรอยหรือไอ้เถอะนะกรอนแต่ตุ๊กอาฟิซิลิตี้เจ้าละจำนายลอยดีเวลลอปเปอร์คาดอ้อมาไพ่แผ่นเลียนสมาร์นึงทลายได้แต่ก็ติงยัยเถอะนะติงได้มาสองล้างตกกลายง่ายแต่ชนเล้งสมาร์ทนั่งได้แต่กอดติงให้คิมสุดาเนื้อไปแต่กีใจตกลอยจาวปนังไอปนังนั่งสุดาแต่ไล่กีเอากีลุจับปีมันเตอร์ลงไปอะนะกีลุจับปีปุ่มบุญเมินดอลลาร์เชียงเตอร์ตีนะดิสคาวน์ไฮออนนั่งเนื้อสอลไอนะจุ่มวิ่งบุญเมินดอลลาร์ตีแต่ยังบานต่างอ้อนนั่งยังบานเฟซิลิตี้ต่างอ้อนนั่งยังบานไซไซต่างอ้อนนั่งนะยังบานต่างซัมเปรียมาเปิงยังบานต่างพลอยจอบพลอยทมเหมือนมีนเกสังบางยังบานแต่งกาตัวนี้ชูตลอดยังบานแต่งโยนนั่งตะกัดทลายดาวเวงเตี้ยตะเลี้ยชูตลอดเฟซิลิตี้มาเมินไม่ได้แต่หัวไอ้เตี้ยแต่ยังจำบานบุญเผื่อเมินยังจะเต็งเตอร์อัดมีนกลายจอดลานพองกับทาไล่เหมือนเฟซิลิตี้นะบ่าจังแมเนจเมนต์คอมพานีก็สำคัญหายนั่งเฟซิลิตี้ก็สำคัญนะบ่เรือบานเต้าอ่านั่งยังลุ่ยตื้อบานิตายังลุ่ยดักยังลุ่ยเลื่อนให้มาทาอัดเบียนนั่นตีแม้พี่เอวก็ติงคอนโดบุญเมินดอมเมินก่อนแม่ละงงตีนะจนน้อยจ้องกร้อยนะจนน้อยจ้องกร้อยบ่ากือยังติงกลมโรงนะได้ทุ่มหนึ่งคลายตัวเชียร์แลนด์มาร์กเยอะเลยแลนด์มาร์กนั่นคือเชียร์กับลายมุ้ยได้กอดสำกอลตีตังอาคีวอตันน่ะนะมีนไอกรีวัดนมแต่มีนไอกรีวัดนมก็อัดโยมาเธอคอนโดลุ่ยเต็งจังยังเต็งอย่างบ้านแต่นั่งจะแลนด์มาร์กนะติงกลุ่มโรงนะแต่ทุ่มเราโฮดดอลเวียคลายจะแลนด์มาร์กเจ้ายังชงอท่าผมบุญเมินดอกเมินโดยขณีเขาจะมันติงแลนด์มาร์กมันติงอย่างไรนะมุ้ยได้แก่ฮาวกับไรนั่งออนเตอร์นะแต่มีนไอกรีออนเตอร์นะนะแต่วัดนมออนเตอร์นะตัวกลุ่มโรงชั่วโมงกลุ่มโรงยื่นมองแล้วคอยก่อนหน้าลื้อชั่วโมงกลุ่มโรงยื่นนั่งเก็บดังตัดตีตังนั่นน่ะมองเป็นแลนด์มาร์กนะวิจิแบรนด์แลนด์มาร์กโดยแล้วเก็บใบโรสโรยยังวิจิแลนด์มาร์กวิจิระบอบมวยได้เชียร์เกี่ยวกับมาสเตอร์พีซได้เก็บตัวสกอร์ตัวเตอร์ยังติงแลนด์มาร์กเตอร์จะไหนโดยขึ้นเตอร์กลุ่มโรงมัดชุ่มขอมบางกู้ขอมมัดชุ่มนั่งยังตัวลุ่นนั่งตัวคอยแบรนด์ดาวยื่นตีนะยังใหญ่แมนบองโอนคำผังลุ่นนะดอลลาร์ไปโอ้ยว่าเขาดอลแบรนด์ยังติดลุ่มกลุ่มร้องอันไปเขาดอลแบรนด์ส่งไปแต่ไม่ได้นำมาได้แต่เก่งใหญ่ปีอื่นเธอโอเพนเฮาส์ก็เกี่ยวยังเรื่องเตี้ยนะได้ประกูบังกูแล้วบันทึกเพื่อโอเพนเฮาส์ขนมฉันเอามาร้อยเตี้ยเกี่ยวยังเรื่องถึงปรามเตี้ยได้ในจอเพลย์ทุ่มสะอาดบังกูบันยังติดเธอโอเพนเฮาส์เก้าสิบแปดเตี้ยลุ่มทอมนะปันใต้ระบบมวยเด็กเกย์โยมาทัวร์โอเพนเฮาส์ทัวร์การไปทิ้งเชิงที่นิวเตอร์เกย์โยบอนาได้แลนด์มาร์กบอนาได้ละอ้อเวียประกันแบรนด์ยังจังไปขยมเคยเอเจนต์ก็ลุ่มก้อนใหญ่ก็สเตสเตอร์ดังลุ่มมวยนาดังลุ่มมวยนาให้กลุ่มร้องขยมนายนอมไอ้ก้อนลุ่มก้อนทายมทายมสู้ก้อนนะยมทาอะไรนี่ยังก็ทักลวนยังโปรโมทไอ้กลุ่มร้องนั่งหรือก็กลุ่มร้องนั่งโปรโมทไอ้ยังยมสู้กลมร้องแก้มารอยเหรียญให้เจ้ายืงเมียนประมาณรอยเหรียญยืงตะลุ่นนั่งแมนตื้อดำไปโปรโมทกลมร้องเกเตจะล้อมห้อยลุ่นกลมร้องหล่อกลมร้องนั่งโปรโมทเอายืงวิ่งเตนะยืงล้างโคดเกสโกลยืงทายยืงลุ่นกลมร้องหน้ากลมร้องแลนด์มาร์กนะดาวเมียนกับตาหล่อต่างอ้อนนั่งโบกรวมไปโจ๊กเนี้ยอ่านังไอเตยืงลุ่นดักยืงลุ่นงี้สูงนะให้มาท่าอัดเจเตะโตมาขยมนะยมประโยชน์ปีกลุ่มโรงนั่งเอาเนี่ยเอาเนี่ยตะลุ่ยไอ้โจติงคลุนไอ้เนี่ยนะบ่ามูลค่าได้เกี่ยวกับติงเกี่ยวกับเงยเกี่ยวกับตัวโยลเกี่ยมเซลโยจะตัดได้มูลค่าคือเกี่ยมันโยลเกี่ยมันดังเกี่ยวกับขาดไปโยมากึศ
ดูออกโลกเนี่ยออกงานทมทมได้กอดเชิญโยเปิลขาดกึศเหืองมาไว้ดำไล่ยืงไทยยืงนั่งชี้เหมือนนึกกูเอาไอ้จะไหนไปบ้านอัดไอ้ฉลองปัญหาเอาไว้จะเหมียนไปยืงมากอดอัดเนี่ยกอดเชิญจะไหนไปจังโดยคณิตเตจุนบ่อยยืงแต่บ่งกอดเชิญจะไหนไปล่ะคนไทยเราไปกอดสกอร์ยืงกอดสกอร์กับมรงกอดบานเมื่อคืนไอ้เอาให้กอดชื่อเจ้าให้กอดสู้ยืงตามออกมาเด้นะสู้ทำไมบ้างพ่อนน่ะกสูทาโยไซหรือก่อขยมทรานสเวอร์ตกสูตับปันนังไงนะโอเคออกคุณเฉินนะสมัยไงนังมีปันนังไงนะออกคุณ